언니가 아니면 전 동생이 없습니다. 네, 안녕하세요. 체리예요. 와? 응? 그래, 오지마. 내가 복수해줄게. 그렇게 아쭈가 복수했을 시간을 끼는데. 안녕하세요, 아추입니다. 오늘은 기분이 안 좋네요. 아, 그게 제 동생 임신을 당했어. 호랑이도 제 바람에 온다더니. 눈팅남님, 캣님 뻔뻔하시네요. 아니, 진짜 말귀를 못 알아듣네. 님들이 제 동생 추리님한테 임차했잖아요. 사과 한마디 게 그렇게 어려워서 님들이 실수했을 때 사과 안에서 설사 됐겠다. 아, 들어. 이제 듣냐? 증거 보여줬으니까 합성이라고 할 거지. 님들 합성이면 증거 위쪽에 합성이라고 중간 크기로 써져 있겠지. 님들 인생 그따구로 살면 지옥 가. 그리고 너네 둘이 착하다고 소문이 났다고? 문포같이 불먹다 돌로 변하는 소리를 하고 있네. 아, 진짜 지나가던 개가 웃겠다. 아, 겁나 웃겨. 죄? 나는 사과 안 말아줄 거임. 수고. 그리고 수고하는 내 동생한테 해야 되지 않을까? 그리고 사람님 제가 홍보해드릴게요. 저 실수 않고요. 그리고 눈팅님 저 욕심고 싫다 할게요. 돼.